मंता निभा चोर मंता चालू मंता निभा चोर मंता तेरे दांता लंका वनी पण सीता तेरे दांता चालू मंता 18 साल दा उम्र निभा जवन मिलता लंका वनी पण सीता तेरे दांता। హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. దానికోసం బీట్ మార్క్ దగ్గర వచ్చి ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీ ఫొటోస్ ఎక్కడ ఉంటే ఆ ఫొటోస్ తీసుకోండి. నేను ఈ ఫొటోస్ తీసుకుంటున్నా. సో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా కంటిన్యూగా ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 బై 1 మొత్తం చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. మొత్తం ఫొటోస్ యాడ్ చేసేయండి. సో ఇలా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. నా కోసం ఒక లైక్ కొట్టండి. మీరు లైక్ కొడితే నేను ఇంకా వీడియోస్ చేయాలని అనిపిస్తుంది. లైక్ కొట్టడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్ 4 ఫొటోస్ ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు దీనికి 3 ఫొటోస్, ఓన్లీ 3 ఫొటోస్ మాత్రమే ఉంటాయి ఫ్రెండ్స్. ఆ 3 ఫొటోస్కి యాడ్ చేసుకోండి. సో ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో అండ్ ఇంకొక ఫోటో ఉంటుంది మధ్యలో. ఆ ఫోటోకి 3 ఫొటోస్కి మాత్రమే యాడ్ చేసుకోండి. వేరే ఫొటోస్ని టచ్ చేయకండి. ఇక్కడ మధ్యలో డబల్ బీట్ మార్క్ ఉంటుంది ఫ్రెండ్స్. డబల్ బీట్ మార్క్ చూసుకొని యాడ్ చేసుకోండి. ఇక్కడ 14 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర, ఇక్కడ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. యాడ్ చేసి బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఏం చేస్తారంటే 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఇక్కడ చిన్న సైజ్ ఫొటోస్ 3 ఉన్నాయి కదా, 3 మధ్య ఫోటోని వదిలేసి ఇటు అటు 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. ఫస్ట్ ఫోటో, ఇది మధ్యలో ఫోటోని వదిలేసి ఇంకో ఫోటో. ఇలా సేమ్ ప్రాసెస్ కంటిన్యూగా చివరి వరకు ఒకటే ప్రాసెస్ ఫ్రెండ్స్. ఇక్కడ మధ్యలో లాంగ్ ఫోటోని కూడా వదిలేసేయాలి. ఈ ఫోటో అండ్ ఇక్కడ మధ్యలో ఫోటో వదిలేసి ఈ ఫోటో యాడ్ చేసుకున్నాం కదా. ఇప్పుడు మధ్యలో ఫోటో వదిలేసి ఇంకో ఫోటో, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో. సేమ్ ప్రాసెస్ ఇది కంటిన్యూగా చివరి వరకు ఫాలో అవ్వండి. ఇలాగే ఒక ఫోటో వదిలేసి ఒక ఫోటోని యాడ్ చేసుకోండి, ఒక ఫోటో వదిలేసి ఒక ఫోటోని యాడ్ చేసుకోండి. మొత్తం కంటిన్యూగా 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా ఆల్మోస్ట్ అన్నీ కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మూడవ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు టైమింగ్ చెప్తా ఫ్రెండ్స్. అక్కడ నుంచి కంటిన్యూగా యాడ్ చేసుకోండి. ఇక్కడ మధ్యలో చిన్న సైజ్ ఫొటోస్ వదిలేసారుగా, ఆ ఫోటోని యాడ్ చేసుకోండి. ఇలా చిన్న సైజ్ ఫొటోస్ మధ్యలో వదిలేసాముగా, ఆ ఫొటోస్ని యాడ్ చేసుకోండి. చిన్న సైజ్, ఓన్లీ ఒక్కొక్క ఫోటో మాత్రమే ఉంటుంది మధ్యలో. ఆ ఫొటోస్ని యాడ్ చేసుకోండి. ఇలా ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. ఎఫెక్ట్ కన్ఫ్యూజ్ అయితే మీరు వీడియోని కన్ఫ్యూజ్ అవుతారు ఫ్రెండ్స్. మంచిగా స్కిప్ చేయకుండా చూసి యాడ్ చేసుకోండి. ఇలా మొత్తం ఆల్మోస్ట్ అన్నీ కంప్లీట్ చేసి ఆల్మోస్ట్ ఇలా 1 బై 1
చిన్న చిన్న సైజ్ ఫొటోస్ని యాడ్ చేసుకొని కంప్లీట్ చేసుకోండి. కంప్లీట్ చేసి బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు చివరిగా ఒక ఫోటో ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోండి. ఇలా ఇక్కడ నుంచి 2 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర నుంచి కంటిన్యూగా లాంగ్ ఫొటోస్ ఉంటాయి. ఎన్ని ఫొటోస్ మిగిలి ఉంటాయో అన్ని ఫొటోస్కి మొత్తం ఫొటోస్కి యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా 1 బై 1 మొత్తం 1 బై 1 యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా కొంచెం ఈ వీడియో కొంచెం ల్యాగ్ అవుతుంది, మెల్లగా చేసుకోండి ఫ్రెండ్స్. ఇలా కంటిన్యూగా మొత్తం 1 బై 1 చివరి వరకు ఒక్కటే ప్రాసెస్. కంటిన్యూగా ఇలా మొత్తం ఫొటోస్ యాడ్ చేసుకోండి. యాడ్ చేసి ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది కదా ఫ్రెండ్స్. సో నేను చెప్పింది అర్థమైంది అనుకుంటున్నా ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. అండ్ కామెంట్ చేయండి. ఈ వీడియో గురించి ఏదో ఒకటి నైస్ అనో గుడ్ అనో ఏదో ఒకటి కామెంట్ చేయండి. అండ్ వీలైతే ఇంకొకరికి షేర్ చేయండి. సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో ఫ్రెండ్స్, ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.